가을이다. 가을의 기름을 가지고 감사합니다. 서우님 어디 갔지? 15초. 현재 사진을 하나 찍죠. 우리는 음성으로 이 감사만 이렇게 하이템을 전달하지만 그림은 또 이렇게 시각적으로 이렇게 내 감성을 전달해요. 무슨 뜻을 어떻게 해? 나는 어떻게 그렇게? 무슨 감정으로 작업을 했다. 앞으로 우리 아빠 앞으로 자기는 이후로 될 거니까 빨리 와. 빨리 와. 화요일 날 쉬니까? 앞에 서시면 됩니다. 동영상이니까 영상이 아마 같이 다 있을 거에요. 그냥 5천만 있을게요. 하나, 둘, 셋, 넷, 다섯. 됐습니다. 다섯. 다섯. 가을 시키는 시키스. 다섯. 다섯. 넷. 다섯. 일자. 응. 동양은 이제서는 하여튼 뭐 풍류는 우리 선생님 TV의 풍류는 걸고 다니세요 우리 추리하시는 동우선생님들 즐거운 가을날에 이렇게 같이 모시게 돼서 아주 영광으로 생각합니다 무처럼 즐겁게도 오시고 재밌게 아주 보내주십시오 감사합니다 제가 오늘 이렇게 밖에 소풍처럼 나왔는데 참 좋습니다 이 교실에서만 할 때는 끝나고 바로 갔는데 여기 이렇게 모이고 보니까 서로 얼굴도 자세히 보고 또 서로 대화도 하고 참 좋은 시간을 갖습니다 오늘 좋은 시간 되도록 같이 노력하겠습니다 우리 맹지사님까지 너무 반갑습니다 또 여자분 이렇게 회원도 많이 오셔서 너무 아름답고요 또 이 양평의 강산에 와 있으니 너무 기분이 좋습니다 우리 끝날 때까지 즐겁게 놀다 갑시다 감사합니다 저희는 어제 잠을 못 잤어요 너무 좋아서 좋은 공기 속에서 소리를 한다 생각하니까 사실은 되게 잠을 좀 설레었어요 잠 못 자고 오는 기차 타고 오는 기간에 너무 좋았어요 즐겁게 이렇게 선생님께 소리 배우고 가고 행복할 것 같아요 그래요 그래요 뒤집가는 날 등장 난다고 야외에 나오는 날이 감기가 걸린 중이라 참말로 좋은 바람을 마음껏 영접을 못하고 이렇게 목을 싸매고 이렇게 들어앉아서 이러고 있습니다만 그럼에도 불구하고 정말 좋은 날이에요 좋고 우리 또 정사선생님 우리 달무드쌤 왠진사님 그리고 이렇게 아름다운 여성 회원님들 그 다음에 또 이렇게 또 또 와주시는 우리 상사선생님 상사선생님 네 분과 이렇게 같이 자리할 수 있어서 너무 좋고 아무튼지 간에 오늘 흐뭇하게 좋은 시간 되었으면 좋겠습니다 예 예 고수를 또 맡아주셔야 되는데 예 열심히 노래들 하세요 반갑습니다 여러분 좋습니다 예 그래요 그래요 여보들 우리 화요반이 이렇게 번성하고 멋진 분들이 많이 모이셔서 우리 화요반에 들어오겠다고 지금 졸선 분이 몇 분이 계세요 그리고 진직에 오셨다가 또 뜸 하셨던 분이 또 친구분까지 같이 데리고 오시겠다는 걸 자리가 안 나니까 다른 반에 가 계시겠다가 이제 여기로 오겠대요 그래서 우리 화요반 인기가 아주 대단합니다 그래서 화요반에 이렇게 불같은 기운이 있구나 우리 소리에 대한 불같은 열정으로 모이신 우리 선생님들 또 우리 그 회원님들 이런 오늘 청사 선생님 때 여기 좋은 기운 잘 받으셔가지고 여기서도 한번 소리도 한번 온없이 한번 내보시고 여기서 맑은 기운 받아가지고 우리가 소리를 더 한번 멋있게 한번 했으면 좋겠습니다 반갑습니다 여러분 반갑습니다 반갑내가 개구리 타령에도 있지만 성두풀에서도 하고 그러는데 조금 성두풀하고 저기 뭐야 개구리 타령에서 좀 다르지만 우리가 저 반갑내를 하고서 배와 알았지요? 네 자 해보실까요? 반 시작 반갑내 반갑내 booked 반갑내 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 일부림 그냥 둘 ellos 한두리는 은 항상 안 왜 알焙 어떻게 타 magg 이 봉턴 이 구름검 속에 쌓여왔나 어 너 어리기 어간어 어흐흐흐흐흐흐흐기야 돌아라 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 울거지 임별은 못노라니 바구시비 벙이로 자살랩붙하면 기운하니 젊으신 절 가기 전에 아무날 이 밤이 새기 전에 너희 둘리 마주 안전conf nutrition 그 가운데pr ade로 잘 놀아라 ARRIBEita 곯하라 엉어그 кан고고기야 쑣 이건 개구리 타령이 있는거에요 반감내 반가워 반감내 반가워 설리춘풍이 반가워 설리춘풍이 반가워 어디를 갔다가 이제 와 어디를 갔다가 이제 와 하나 안에서 땅을 잡았나 하나 안에서 땅을 잡았나 땅에서 붉은 솟았나 땅에서 붉은 솟았나 하우니 탁기봉턴딥 하우니 탁기봉턴딥 구름 속에 쌓여왔나 구름 속에 쌓여왔나 오오오오리 고걸어 오오오오옹오옹이야 오오오옹오옹이야 반감감 네방가워 반갑네 반가워 반가워 반갑네 반가워 반갑네 반가워 설리춘풍이 반가워 설리춘풍이 반가워 어디를 갔다가 이제 와 하나 아래서 떠나쳐간다 땅에서 붉은 솟았나 땅에서 붉은 솟았나 하군이 다 기봉턴이 하군이 다 기봉턴이 구름 속에 쌓여완나 구름 속에 쌓여완나 언어 언어 어리 언어 언어 어리 언어 아 어 어 어 어 어 이렇게 두번째 박에서 두 번째 박에서 와야 돼 이렇게 Webb에서 해야 돼 두번째 박에서 한번 더 하고 이제 합창하고 이제 배우는 것은 끝내야지 너무 빨리 끝난다 노 라라까지 해줄게 반감 내 Recht 전 삼내 반가워 서울의 춘풍이 반가워 서울의 춘풍이 반가워 어디를 갔다가 이제 와 어디를 갔다가 이제 와 하나 아래서 나를 찾아간다 땅에서 불꽃 솟았나 땅에서 불꽃 솟았나 땅에서 불꽃 솟았나 하운이 다기봉 터니 하운이 다기봉 터니 하운이 구름 겸 속에 쌓여왔나 구름 속에 쌓여왔나 하울러 놀아라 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 눈꽂이 해면은 못노어나니 눈꽂이 해면은 못노어나니 그렇게 멋대가리 없이 어른 짓고 이상하게 하지 말고 눈꽂이 해면은 못노어나니 눈꽂이 해면은 못노어나니 화무시빌홍이요 화무시빌홍이요 장단 안맞고 일부가 안맞아 화무시빌홍이요 열 번째 박에서 시작 화무시빌홍이요 저달도 차면 기울하니 저달도 차면 기울하니 저달도 차면 기울하니 젊어 시절 가기 전에 하나 둘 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 젊어 시절 가기 전에 와우 어디서 그런 되지도 않는 가락 나온다 저 내가 어떻게 그렇게 했어 여기서 반복 평복을 한다 온 날 이 밤이 새기 전에 온 날 이 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 마주 앉아 실컷마음대로 잘 놀아라 실컷마음대로 잘 놀아라 온 날 어리히 어까나 온 날 어리히 어까나 오구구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  노랗니, 늙어지면은 못 노랗니 그렇게 힘차게 하지 말고 늙어지면은, 늙어지면은 못 노랗니 후회와 그런 것과 모든 것이 인생에 쇠락기에 있으면서 후회와 먹던 그런 것들이 저기한 아쉬움과 그런 소음이 담긴 그런 게 기운차게 하는 게 아니야 너 그랬냐, 나 말이야, 젊었을 때가 그랬어 나는 아니야, 그렇게 했는데 너희들은 그렇지 말고 이렇게 재밌게 살아 이런 마음이잖아 늙어지면은 못 노랗니 그래서 선배가 후배한테 말해주는 거야 인생을 먼저 산 선배가 인생의 황혼역에서 젊은, 자기보다 젊은 후배들에게 늙어진 게 다 소용없던 것만 젊었을 때 다 소용없어, 아동바동 젊었을 때 재밌게 잘 살아 이런 말이잖아 그러니까, 늙어지면은 못 노랗니 시작! 늙어지면은 못 노랗니 화무시빌홍이요 화무시빌홍이요 자, 무 시시빌홍도 다섯 번, 여섯 번째 방음 화무시빌홍이요 화무시빌홍이요 첫 달래도 차면 기울하니 첫 달도 차면 기울하니 젊은 시절 가기 전에 젊은 시절 가기 전에 첫 달도 차면 기울하니 끝이, 보여야지 하나 둘 젊은 시절 가기 전에 다음은 젊은 시절 가기 전에 헛날 이 밤이 새기 전에 헛날 이 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 마주 앉아 실컷 마음대로 잘 놀아라 실컷 마음대로 잘 놀아라 두번째 박에서 하나 한번만 더 하고 한 번 해봅시다 놀아라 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 늙어지면 못 놀아니 늙어지면 못 놀아니 화무십일홍이요 화무십일홍이요 저달도 차면 기운하니 저달도 차면 기운하니 손이 떨어져 저달도 차면 기운하니 저달도 차면 기운하니 젊은 시절 가기 전에 젊은 시절 가기 전에 젊은 시절 가기 전에 오날 이 밤이 새기 전에 오날 이 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 마주 앉아 실컷 마음대로 잘 놀아라 실컷 마음대로 잘 놀아라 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 같이 놀아라 시작 놀아라 놀아라 저달도 차면 기운하니 젊은 시절 가기 전에 오날 이 밤이 새기 전에 너희 둘이 마주 앉아 저달도 차면 기운하니 안 저 실컷 마음대로 잘 놀아라 얼른 어린 영원아 얼른 어린 영원아 얼른 어린 영원이야 수고 이제 마음대로 놀시오 이제 실컷 마음대로 잘 놀시오 부원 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 부글치시게 이산저산 이산저산 꽃 질 청춘 일러 documentaries 날 격발하신 재능하니 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 완전 흔들었을 때 있나 봄아 왔다가 가려거든 가거나 니가 가도 여름이 오면 금방 조정하시라 부터 일러있고 여름이 가고 가을이 돌아오면 로상풍 요란에도 제정할게는 굽히지 않는 왕국단 풍도 어떻냐 가을이 가고 가을이 돌아오면 목한촌한 바람에 핵설만 펄펄 시랄리어 그 흐흐흐흐흐흐흐흐흐흐 세개가 되고으면은 월메설레 세고! 질베 크니 모두가 백발이 55만 그러지 엉세원은 덜도 없이 흘러가고 인해 엉큼도 아짜 한 번 늙어지면은 다시 청춘은 어려워라 세상 돈님 내들 이내한 맘 들어서 인생이 모허주가 행년을 한다고 해도 늦은 날과 잠든 날 걱정, 근심 다 지으면 만 서실호어상 인생 아짜 한 번 사라지면 북망산촌에 비기로 오나 살아 후에 반반지수 살어 생전 일배중도 못하느라 세월아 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 거짓말하며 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 배워라 가지마라 타는 새와 어쩔거나 어린 개순나무 그 털이다 대강 배달하며 뚝뚝뚝실 그는 눈과 무노부려 하는 놈과 재완무를 터는 놈 사례로 참고하다가 자 세상 먼저 품해버리고 나머지 본인네와 모아 한잔 한잔 턱없어 품어먹게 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 놀아보세 잘하시네 목소리 잘하시네 희미희미 굿굿투식 나는 놈과 노래 안하는 놈 그 세상 못 travels qual 손 마지막 품어먹게 먹소 그만 먹게 하면서 코 투룽거리고 한 놀아보자 왜 안하는거? 선생님 앞에서만 떨어지죠 잘 안될 쪽만 보고 그랬는데 목소리는 잘 안나오는데 팀원과에서 저희 선생님이 가르쳐주신 그 적성가를 한번 불러보겠습니다 그 어려운 적성가름 하나 속의 순통 내려 광알로 올라서서 사면 경치를 바라볼지 적성 으 으 으 아침 나를 늦은 나를 늦은 남게 하하 할 때 이 꽃 역시 벗고 으 난 띠아 그러네 잘해 묘한 기구 하체 왜 난 알 수 인고대를 일러 있고 좋다 자각 달로 운 주연한 광활로 흐르소 주연한 광활로 흐르소 주연한 광활로 흐르소 주연한 광활로 흐르소 묘한 기구 하체 왜 난 주연한 광활로 흐르소 인고대를 일러 있고 주연한 광활로 흐르소 주연한 광활로 Europ 잘한다 수고 광활로도 좋고 오날 시작 오날 이곳 다림 중 중 삼색 연분 만났 만났 며 며 잘했네 얼쑤 그 어려운 소리로 그렇게 만들다니 욕봤어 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 연습하려면 얼마나 욕봤는데 욕봤어 지금 욕봤어 멋진 음악 고파님 고파님 잘한다 노랫 휴 되뇌 하하 아이고 태국 헝헝 선생님 저기로 안 나와 그러네 어떤 거? 난 배운 게 처음 배운 게 아 앞소리 쪽에 앞소리 쪽으로 같이 해주죠 아이고 대고 시작 아이고 태국 헝헝 나은 성화하다 난 내 해 얼씨구 창밖에 국화를 심고 그러지 국화 밑에 술을 빚어보니 술 읽자 국화 피자 번니 보자 나 사리도 내 아이야 검은골 청쳐라 밤새도록 놀아 보리라 아이고 태국 헝헝 나은 성화가 난 내 해 아깝다 내 청춘 응 응 좋아요 언제 다시 올 거나 잘한다 잘한다 별 따라 봄은 가고 그러지 봄 따라 청춘 가니 난 백발을 어찌 할 거나 그러지 아이고 태국 헝헝 나은 성화가 난 내 해 아이고 그렇지 아이고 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 잘했네 다음에는 또 맹진사님을 모시겠습니다 맹진사님 옛날에 진사하시면 대단하십니까 아 대단하죠 박수로 박수로 인생 백년 우리 emperor 미수도 꼭 사는 것이 백년이랴 날 적에도 슬프고 가는 것도 슬퍼라 날 적에 우는 것은 삶을 거품해서 우는 것이 옳지 날 적에 우는 것은 내 인생을 니 가는 것을 서러운 날 인생 백년 어찌리 허망하냐 엊그제 정춘홍아니 오날 백발이 되고 고운이 죽는 것도 슬퍼만은 늙는 것은 복설레 인생 백년 벗은 만지마는 가는 길에는 벗이 없네 장차 이 몸을 리그 부탁하리 차라리 이 몸도 저 벗수에 다 탈였으면 저 윗고기와 벌 것이 내년만은 그래도 사러 구워 마라 고난 길 가는 세월 인생 부산을 다 들리오세요. 와, 세상 본인들 이내 한 발 틀어보소 청춘 세월을 하라니 말고 일을 하면서 지내보소 어르신분, 수고하아! 기백이 그냥, 기백이 대단하시네, 기백이. 패션계에서 저노도가 아주... 갈보드 선생님은 보시겠습니다. 아이고... 은담 풍경, 근호천, 수고하에 술을 싣고, 방환수류 바른 천, 네 사정 나려가니, 넘돈하니 황봉, 백절, 두루루오, 풍동, 오파, 창안, 토론하니, 소하, 조단, 붉은꽃, 푸른, 이쁜, 사령, 수색을 그린 호흡, 나는 나비, 우는 새는 중광, 춘흥을 찾아간다. 어디로 가자서라, 한 곳을 점점 나려가니, 어르신분, 언덕은 청정이여, 석벽하, 너웅이라, 새벽별, 하을 날빛, 방심으로, 거꾸러져, 수중 산천 이루어 있고, 수중 산천 이루어 있고, 평평 나은, 저백군 한퀸가, 함을 자랑한다, 어리곡 저 펄펄지고, 쌍쌍원왕이 높이 떠에 천품은 서래하고 습판은 부릉이라 종일이지 소여해 등 안경이 망연이라 살가지 않은데는 양진포진 배회로다 만해팔병소산 동전 풍풍 저 벽이 여기 없구나 트렁거리고 놀아 얼씨구 도전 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 한국들도 좋네요 기백이 좋습니다 소세히 도와주세요 예예예 뭐 질러실랍니가 흥카령 꾸미로다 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 간다 시작 간다 간다네 나 역시 갓난에 넉넉히 널 Shell 하루가 이거 나는 systemet. siècle 잘한다 꿈이로다 모든가 다 꿈이 알시구 너도 하느님 생기럽다 깨려 눈 우어 우어 더 리 한 절 더 한 절 더 대고 어 마가 나 이 이 소리도 힘의 소리 바람 소리도 부모님은 소울이 날씨부러지 아침에 까치가 울어내니 행여님이 오시려나 성경이며 오시려나 고운 마음으로 고운님을 기다리건만 고운님은 오지않고 베개머리만 적시네 아이고 대고 흐흐흐흐흐흐흐흐 흐흐흐흐 청화 수아가 난 데이 히 티 히 히 히 우리 화요일 또 노래 까라기나 노래 까라기나 나비야 청산 가자 호랑나비야 너도 가자 가다가 날 저물면은 꽃에서라도 뛰어가지 꽃에서 우대에 적가면 밑에서라도 뛰어가지 얼씨구 얼씨구 정신은 반조정리요 여자 열려는 다가제나 화형제 낙조자하니 부모유신 하오리야 우리도 성주 모시고 태평성대를 누리리라 멋있고 아이고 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 멋있어요 멋있어요 아이고 아이고 다음에 할게요 동생이래요 빨리 해외로 방향이요 나오네 어이 뭐할까 그러면 제가 막내가 안답해 수고 금강산은 금강 금강상 아몬 금강상 이람이 좋아서 금강이 듣냐 경치가 좋아서 금강이 듣냐 경치가 좋아서 금강이 듣냐 고구리마다 비단이요 골짜기마다 구슬이니 물음 고원이 여길세 좋다 릴릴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  잠든 손아는 어깨춤축콩 폭신과 치거 노래하네 까오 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 우리가 울으니 풍경새 널 무엇이 슬퍼 산에 앉아 귀척둥 이 산에 앉아 귀척둥 슬픈 노래만 부르고 있으니 너의 곡절음을 말하여라 사랑 사랑의 사랑이 무엇이래 그 사랑을 못 잊어 슬픈 노래만 부르게다 얘가 서라 그릴 말하여 슬픈 노래를 다 지우고 경쾌한 동산에서 즐거운 노래 불러오세 경쾌한 동산에서 즐거운 노래 불러오세 잘 다듬으시면 아주 좋을 것 같아요 이제 다듬으시면 고고 천변 이유동 부상은 높이 떠 양보고 차진난게 월봉으로 돌고 돌아 외장천 개짓고 회안봉 구름이 떠 구단 후와 단단 음대호 북편의 물에 동실보 어뢵은 잠자고 발색은 월을 월 날아든다 공정여천의 바시 축음색 축하가 역이라 껍발로 껍바를 튀어 담아 빗발로 참나물 탕탕조리조리조리 한 명도 싫다고 사면을 바라보니 지광은 칠백리 왕은 천혜의 세긴디 요한의 무사묵 시비뽕은 푸른밭 그가 벌고 대외 소산의 길철이 누나 그 경기로 탈 고초나 너희여 콩나무로 버려있고 전문은 너희여 미래 어둠실도 남은 전달을 밝은 뒤 눈이 멀어지고 남포로 둥쿵 가는 저 배 저가 딸고 밤 속은 저의 왕은 원은이여 암흥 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 진작 먹고 흐뻣이 났다 달달해 몽봉친 몽불모르다 달달해 얼음 넣지 풍속 흐드리고 남긴 놈이자 치자 간대축 가진 밥을 끓어지고 뒤틀어져서 흐뻣이 남겼다 화선은 돌아들고 대포는 문미 달메기에 올리고 단원함새 강산두르미 수많은 백불니 소천자 김과 여덟 반순전의 봉황새 이냥냥 창타 점점 알람허다 고원함새 7월 7일 썩은 탈락 나수 아림도 천 못자기 하아 노포이 혜오리노 스신 동생 타옥 나우리 조리 나라들 제조한 경치를 바라보니 지어다 보니 말하는 천봉 내려고 바보니 백사진 땅에 구부러진 늙은 장소동 광풍을 못 이기어 우주 우주 춤을 출제 진해 유순한 정산으로 돌고 비굴리 조골리볼콜Ol**돌이한 뒤로 합소한 천천 방저 지방저울 도구조 아무리 더 큰 음력 건너던 풍성에 다 마주가 음악마주 으쌤에야 수준으로 내려가느라고 볶음의 보았장 물렁을 휘뚜라져 빨리빨리도 흔들어져 단이 울렁서려 떠나간다 어디메 해로가짱말 아마도 내로구나 요런 경치가 또 있나 아마도 내로구나 요런 경치가 또 있나 멋진 거야 에이 참네 요렇게 생겼어요 D형이 위에서부터 이렇게 비탈인데 한 위에 300m 정도는 투미를 만들었어요 아마도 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 감사합니다.